আসসালামু আলাইকুম। সকলরে শুরুতে জানাইয়া দিলাম সালাম। এখন বাহিরে কি করমু? চিচিংড়া গাছর পাতাগুলা কাটিয়া নিলাম, তাই তুমরার সাথে শেয়ার দিলাম। আজকে শুটকি চাটনি শেয়ার দেওয়ার মানে অইলো স্বপ্নার লাগি, কারণ পাতা কাটিয়া আমি একটা শুটকি চাটনি বানাইমু, আর কিছু শুটকি পাতা নিয়া যাইমু স্বপ্নার জন্য। তাই আমি দেখাইতে অর স্বপ্নারে যে আমি কিভাবে চাটনি করছি গিয়া। মাঝে মাঝে আমি পাতাগুলা ধইয়া যে তাওয়ার মাঝে কুলা দিই, আর মাঝে মাঝে আমি পাতাগুলা বয়েল করি। তাই স্বপ্না, তুমার লাগি শেয়ার দিলাম। আর যারা পাবলিক শুনো অকল আছো, আমার ইউটিউবার অকল আছো, অবশ্যই ভালা লাগলে তুমরা ইলা বানাইয়া খাইতে পারো। তো অনেকগুলা পাতা কাটলাম, কাটিয়া কিছু পাতা এখন আমি ভিজাইয়া রাখছি, আর কিছু পাতা স্বপ্নার জন্য প্যাক করিয়া রইছি। এখন ভালা করি পাতাগুলারে ধইমু, ধোয়া পরে পাতাগুলারে একটা হান্ডির মাঝে লইমু, কিছু পানি দিয়া একটুক লবণ ছিটা দিয়া পাতাগুলারে বয়েল করমু। অবশ্যই তুমরা পাশে থাকো, দেখতায় পারবায়। আর স্বপ্না, অবশ্যই তুমি দেখিয়া নিবায় শুটকি চাটনিটা কেমন করে করি। আমরার দেশো তো সব সময়ও পাতারে কুলা দিয়া করতা, ধইলিতা পাতারে, বাদে কুলার তাওয়ার মাঝে দিয়া গুড়িয়া রাখিলিতা। আজকে চাটনিটা অনেক মজা। ওলা স্বপ্না তুমি করিয়া খাইলিও, খুব ভালা লাগবো, স্বাদ পাইবায়। ভাতর মাঝে সময় মাখাইবায় পাতা দিয়া, চাটনি দিয়া, খুব সুন্দর লাগে, একেবারে মেহেদি লাখান। এখন দেখরায় তো আমি আস্তে আস্তে চুলার মাঝে বসিয়ে দিলাম পাতাগুলো, আর অপেক্ষা কররাম পাতাগুলো থুড়া পানিটা উতরানি উঠতো বক বক করিয়া, তারপরে একটা ক্যালেন্ডারর মাঝে পানি ফালাইমু, পানি ফালাইমু না, পাতারে লইমু, তারপরে পানি ড্রেন করমু। সবাই তো আর শুটকি চাটনি খায় না রে শুনো অকল, আসলে আমার তো অনেক প্রিয়, কিতা করমু, আমার খাওয়া লাগে। তো বেশি আর বয়েল করবায় না, ওলা পানি উতরানি উঠি গেলেও পাতাগুলা পানি ড্রেন করি লিবায়। আর তারপরে আতর মুঠির মাঝে নিয়া চিপিয়া পানি ফালাই দিবায়। বাপ রে বাপ, আমার মেশিনে ডাক মারছইন, দেখছো তো কি লাগিয়া। তো যারা যারা আমার সাথে আছো, ধন্যবাদ জানাইরাম তুমরারে, শুধু তো ধন্যবাদও দিরাম, বাট আমার কিছু করার নাই, কি করমু তুমরার লাগি, মন চায়। এই ভালোবাসা বেঁচে থাকবে, এই ভালোবাসা বেঁধে রাখবে, সুখের স্মৃতির মতো হারিয়ে গেলে পেছন থেকে সে তো ডাকবে। কিতা করছি দেখছো তো? পাতাগুলারে একটা বউলো নিলাম, আর দিলাম নাগামরিচ। আসলে নাগামরিচগুলা আমার নেইবার বউর আছলো, আমার নাইতে ডালটা ভাঙ্গিলিছে। কইন, "খালা, তে ইগুলা কিতা করতাম?" আমি কই, "দিলাও, চাটনিত নিয়া দিলাইমুনে।" বল খেলাইছে নাইতে বারা, আর গাছটা ভাঙ্গিলিছে। অনেক নাগা অইছিল গাছর মাঝে গিয়া। আর কিতা করছি, পিয়াইজ কাটিয়া রাখছি একটা, আর দিলাম কয়টা রসুনর কুয়া। এখন প্রথম আমি কিতা করলাম, পিয়াইজ রসুন ব্লেন্ড করলাম। এই মেশিন বনো, আমি আইরাম, আমার মেশিনর কাপড় ওয়াশ অই গেছে, ডাকের। তো পিয়াইজ ব্লেন্ড অওয়ার পরে এখন আমি আস্তে আস্তে পাতা ঢুকাইলাম পিয়াইজর সাথে। হায় রে হায়, অইল না, ব্লেন্ডার অইগেলো পুরু। এখন দেখি লড়ে না, তে তারা কাটতো কে, কাটের না পাতাগুলা গিয়া। আবার কিতা করলাম, বড়টার মাঝে লইলাম। মনে চায় ফাটা দিয়া শুটকি চাটনি করতাম, শিল ফাটা দিয়া। আমি কই, "তুমি তো আর হাত দি ঘষাইতে পারবায় না, তে তুমি শিল ফাটা দি কিতা করবায়?" আসলে ঘরর কাছে দোকানো দেখি ডেইলি লইতাম চাই, মেয়ে না করে। কয়, "মা, তুমি তোর হাত দি ঘষাইবায় কেনে, তোমার তো খইনে প্রবলেম, তুমি তো পারবায় না গিয়া।" তো এইভাবেও খাও। আচ্ছা, এখন কিতা করছি, পাতাগুলাও বিলীন করলাম। তারপরে কিতা করলাম, অনেক শুটকি লইছি, বিলীন অইয়া গেল পিয়াইজ পাতা। এখন শুটকিগুলা সুন্দর করি ধইয়া নেই। অনেকে তেল দিয়া শুটকিরে ভাজো, আসলে আমি ভালা পাই না। শুটকি চাটনি তো আনা তেলর না নি গিয়া। অবশ্যই তেল দি ফ্রাই করলেও এক মজা অয় কিবা, বাট আমি খাইছি না তেল দি, আমি আনা তেলেও এইভাবে করি গিয়া। তো এখন শুটকিগুলা আজকে কল্লা ফালাইলাম না, আর শুটকির, শুটকি, শুটকি কতটাও ডাকো। দেখলাম যে বালুগুলো নাই, বাক করি ধইলাম। ভিতর তনে তার বড়র কিতা কালা কালা ওগুলা ফালাইলাম শুটকির। দেখলাম কল্লা বালু আছে, বালু নাই, খেরখেরি করতো নায়। তো এখন শুটকিও বাক করি কুলা দিলাম। তারপরে পাতার সাথে এখন শুটকিও মিশাইয়া নিলাম। দিমু কিতা লবণ খালি, আর কুনু গুঁড়া মরিচ দিতাম নায় গিয়া, কারণ অনেক নাগা দিছি তো, যে ঝাল। তখন বালা করি শুটকিরেও পাতার সাথে বিলীন করিয়া নেই। অইয়া গেল মজাদার শুটকি চাটনি। তোমরা কইবায়, আর স্বপ্না অবশ্যই তুমি দেখবায়, আর তোমার পাতা দিও ওইভাবে শুটকি চাটনি বানাইয়া খাইবায়। আর পাবলিক সোনারা, তোমরারে অসংখ্য ধন্যবাদ। তোমরারে তো আর দিতে পারবো না, আমি কেমন করে দিব? শুধু দিলাম তোমাদের জন্য ভালোবাসা। আর যত নাতি নাতিন অকল আছো, ধন্যবাদ তোমরারে। চিরসুখী।